뿌리를 내리다 라는 표현은 우리말에서도 정착하다는 의미로 자주 사용되는 표현입니다. 영어에서도 똑같이 이 표현은 정착하다는 의미로 사용되기 때문에 의미 파악이 쉬운 영어 표현입니다. 정착하다는 의미로 사용되기 때문에 의미로 사용되기 때문에 의미로 사용되기 때문에 의미로 사용되기 때문입니다. 정착하다는 의미로 사용됩니다. 정착해 주시기 때문에 의미로 사용됩니다. 다음 영상에서 만나요 다음 영상에서 만나요